Hello guys, good morning and welcome to my channel WWV, that is Wake Vendor Vlog. Boathouse ticket this is 100 rupees two pedal boat touch 100 rupees 100 rupees deposit pedale. Manam vellaitappudu refund isthunnaru only 30 minutes time. Iskoni ee safety jacket le iskoni ikkada vachesthe inapudu boat isaru. Boat ekesi pedaling chestunto vellovali oka half an hour lo malli return avalam anamata lepothe deposit lo cut chestuntaru malli. Inka next half an hour ki. Hey, number, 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 it's not moving fast. No, we have to pedal fast. Oh, you need to pedal fast to move fast. Okay. See this side? Finally, I got a pair to do this boating. Ah, Manoj, yesterday, you single person boat le anje pesi kombiche siru. Kombiche iste kuchh disappoint aye. Akar kuchh chinan maata dolphinos karke. Akar juicy maatle na. So, apne anukuno miga. So finally, boat this is going to be a single one. So finally, pedaling. I'm going to pedal on the side of the right and left. Left and right. And pedaling. I'm going to pedal on the side. Make a round now. Just go there. Wait, let him go far, then start, okay? If there is 2 minutes, 3 minutes, also they will charge us 100 rupees. Do. Done. Paddling I pain day. Superb experience. On day. Local level change. So, I'm gonna get refund. Change. So, get refund. Counter. Refund this call. What experience? Now, get first time. This is not first time for you. Fourth time. Okay. So, for me, it is good, but it is tiring. Because they put 30 minutes time limit, right? We need to come back. Exercise lagundi ante mella gelli oka ganta teeskunte okay mella gelli raavachu but 30 minutes ante at elli pedal padapata padapata pedal chestunte raavali so oka exercise chesinattundi kani baagunde experience booty lekapothe cool unde vaatavaranam kuda cool undi ippudu notle gelli pogalu kuda ostunayi enta 5:30 aitundi so notle gelli smoke ostundi ante phone lo erpadatle gaane ostundi so ee roju vaatavaranam kuda chaala challa undannamata from here you are leaving. Yeah, leaving to Palani. Yeah. So manodi Palani unna illam kada Palani local anta so thanu ellipothunadu manam ee roju ikkada night stay chesi morning eltham anamata so night stay bro. Yeah. And be in touch. Bye. Keep in touch. Yeah. And if possible we will meet again. Sure. And anyway only one week I am here in Coimbatore so okay. Now not possible but maybe next time when I come back we'll definitely meet, okay? We are second day and morning juice morning we are going Poombarai village and Kookal village. So after that, evening Bhuvaneshwar LP and after that, Kookar Suvaka and Peshi. So we are going to have a wave and pathway. So we are going to have a look at that.
బెస్ట్ టికెట్. దీనికి ఇక్కడ కౌంటర్ ఉంది, వెనకాల ఉంది కదా, అదే కౌంటర్ అనమాట. సో ఇక్కడి నుంచి వెళ్ళి వాక్ చేసుకుంటూ వెళ్తే మనకి వ్యూ పాయింట్స్ ఏవైతే ఉన్నాయో అవన్నీ మనకు కనబడతాయి. వెళ్తూ వెళ్తూ అవన్నీ చూసుకుంటూ చూసుకుంటూ నడుచుకుంటూ వెళ్ళిపోవాలన్నమాట. అది వెనకాల వ్యూస్ ఫోటోలో సరిగా కనబడతలేదా, డిమ్ చేస్తాను అది అది. సో త్రూ అవుట్ మనం ఈ వాక్ చేసినంతసేపు మనకు వ్యూస్ అట్లానే ఉంటాయి అన్నమాట. కూల్గా ఉంది, ప్లస్ మళ్ళీ చినుకులు పడుతున్నాయి, మేబీ బహుశా మళ్ళీ వర్షం పడవచ్చు. అనే ఫ్లవర్ ఎక్కువ పూస్తుంది అంట, అది బ్లూ కలర్లో ఉంటుంది. సో మన నీలగిరి సీల్స్ ఉంది, ఆ నీలగిరి సీల్స్లో ఇదే 12 ఇయర్స్కి ఒకసారి పూస్తుంది అనమాట. సో అది పూసినప్పుడు మొత్తం ఎట్లా అంటే కొండ మొత్తం బ్లూ కలర్ అయిపోతుంది. అందుకని చెప్పేసి మన నీలగిరి ఊటీ నీలగిరి హిల్స్ ఉంది కదా, దానికి నీలగిరి హిల్స్ అని పేరు. అండ్ ఇక్కడ ఏంటంటే ఈ ఎక్కడైతే హిల్స్ తక్కువ చెట్లు తక్కువ ఉండి మొత్తం ఫ్లాట్ ఉంటుంది కదా ఒక స్లోప్, ఆ ప్లేస్లలో ఈ బ్లూ అదేంటిది కురింజి అనే ఫ్లవర్స్ పూస్తాయి అంట 12 ఇయర్స్కి ఒక్కసారి. అది కూడా ఆ 12 ఇయర్స్కి ఒకసారి సంవత్సరంలో జూన్ నుంచి డిసెంబర్ నుంచి జూన్ మధ్యలో పూస్తాయి, ప్లస్ ఆ తర్వాత మళ్ళీ వాడిపోతాయి అన్నమాట. మళ్ళీ 12 ఇయర్స్కి ఒకసారి అవి పూస్తాయి అంట. సో అది ఈ హిల్స్లో కూడా అంటే మన కొడైలో కూడా ఆ ఫ్లవర్స్ మనకు ఎక్కువ కనబడతాయి అని చెప్పేసి ఇక్కడ బోర్డులో ఉంది. సో ఆ ఫ్లవర్స్ ఇంకనమాట ఇక్కడ ఇక్కడ అంటే ఇక్కడ లేదు, బట్ ఈ హిల్స్లో ఎక్కువ ఉంటుంది అని చెప్పేసి అక్కడ మెన్షన్ చేశారు. 6:30 ఇది 7:15కి క్లోజ్ అంట. మనకి ఫుల్ వాక్ వచ్చేసి ఆల్మోస్ట్ ఒక దాదాపు ఒక 1 కిలోమీటర్ ఉంటుంది, దానికంటే తక్కువ ఉంటుంది, ఎక్కువ అయితే ఉండదు. సో ఏంటంటే ఇక్కడ మనకి వ్యూ పాయింట్స్ ఉన్నాయి కదా, మన డాల్ఫిన్ వ్యూ పాయింట్స్ కానీ, ఇంకో డ్యామ్ ఉంది, సిటీ అండ్ షూటింగ్ స్పాట్స్, ఇవన్నీ ఈ వాక్లో మనకు అన్నీ కనబడతాయి అన్నమాట. మధ్య మధ్యలో మనకు టెలిస్కోప్స్ ఉంటాయి కదా, అవి ఉంటాయి. సో చూడాలనుకుంటే అవి చూడొచ్చు, బట్ ఇక్కడ పొజిషన్ చూస్తే మొత్తము ఫాగ్ ఉందన్నమాట. సో ఏ వ్యూ పాయింట్ ఏం లేదు, బట్ వెదర్ మాత్రం సూపర్ ఉంది ఇక్కడ. సో ఇది వాక్ చేయొచ్చు, సోలో వచ్చినా సరే గ్రూప్ వచ్చినా సరే చాలా ఎంజాయ్ చేయొచ్చు. అంటే అక్కడి నుంచి ఇక్కడికి వాక్ ఏంటంటే చల్లని బ్రీజ్ వస్తూ ఉంది, ప్లస్ ఈ వాక్ చేస్తూ ఉంటాయి. ఇంకోటి ఏంటంటే మనం క్లోజింగ్ టైంలో వచ్చినాం కాబట్టి అసలు ఏదో జనాలు లేదు చూడండి, అందరు వెళ్ళిపోయారు. సో మనం ఈవినింగ్ దాకా వస్తామని వచ్చేసిన అందరు, నేను వచ్చేటప్పుడు అందరు రిటర్న్ అవుతున్నాను అనమాట. అందుకని చెప్పేసి ప్రశాంతంగా ఉంది, లేదంటే డే టైంలో వస్తే రచ్చరచ్చు ఉండేదేమో జనాలు అందరితో. అండ్ సో ఇక్కడ ఎంట్రన్స్ ఉంది, అక్కడ ఎంట్రన్స్ ఉంది అనమాట. ఎక్కడి నుంచి రావచ్చు, ఇటు నుంచి వచ్చి అటు నుంచి వెళ్ళచ్చు, అటు నుంచి వచ్చి ఇటు నుంచి వెళ్ళచ్చు, బయట రోడ్ ఉంటుంది. బట్ మనం అక్కడ బైక్ పార్క్ చేసినాం కాబట్టి మనం అక్కడికి వెళ్ళాలి. చాలా ప్రశాంతంగా ఉంది, జనాలు ఇవ్వలేరు కాబట్టి రిటర్న్ వెళ్ళిపోతున్నాను నేను. పెద్ద వ్యూ కూడా ఏం కనబడలేదు. నేను వచ్చినప్పటికీ ఇప్పటికీ నేను 15 మినిట్స్ వాక్ చేసుకుంటూ వచ్చిన, అప్పటికి ఇప్పటికి వాతావరణం చాలా చేంజ్ అయింది, ఇంకా కూల్ కూల్ అవుతుందా ఉంది. మొత్తం ఇప్పటివరకు కనబడ్డ కొండలు గుట్టలు కూడా ఇప్పుడు కనబడట్లేదు, మొత్తం ఫాగ్ అయిపోతుంది అన్నమాట. సో వెదర్ అయితే మస్తుంది ఇక్కడ, అండ్ లైట్గా వర్షం కూడా పడుతుంది కాబట్టి ఇంకా కూల్ ఉంది వెదర్. ఇది ఎట్లాగో 7:15 క్లోజ్ కాబట్టి 7 కూడా కాలేదు, 6:50 వరకే మొత్తం షాప్స్ అవన్నీ చేస్తున్నారు. మనకి ఏంటంటే తినడానికి ఫుడ్ ఐటమ్స్, స్నాక్స్ అంటే మన చాట్స్ ఉన్నాయి, ఐస్ క్రీమ్స్ ఉన్నాయి, చాక్లెట్స్ అట్లాంటివి, ఇంకా బట్టల షాప్స్ కూడా ఉన్నాయి, ఇంత స్వెటర్స్ అట్లాంటివి, ఇలాంటి మఫ్లర్స్ స్వెటర్స్ అట్లాంటివి. సో షాపింగ్ కూడా చేసుకోవచ్చు ఇక్కడ. కొడైకెనాల్ ఎక్స్ప్లోరేషన్ విత్ భువన్. సో ఇది ఇక్కడ ఊటీ లేక్ బ్లాగ్ ఇక్కడ క్లోజ్ చేసేస్తున్నా. బ్లాగ్ నచ్చినట్టు అయితే కనుక లైక్ చేయండి, షేర్ చేయండి ఇంట్రెస్ట్ ఉన్న వాళ్ళకి. అండ్ పక్కనే సబ్స్క్రైబ్ బటన్ ఉంది, సబ్స్క్రైబ్ బటన్ క్లిక్ చేసేయండి, మీకు వీడియోలు ఫీడ్లో కనబడితే క్లిక్ చేయండి. అండ్ పక్కనే బెల్ ఐకాన్ ఉంది, బెల్ ఐకాన్ క్లిక్ చేస్తే ఏ వీడియో అప్లోడ్ చేసినా వెంటనే మీకు నోటిఫికేషన్ వెంటనే వీడియో చూసేయచ్చు అనమాట. సో అది మ్యాటర్, మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. టిల్ దెన్ బై బై.